హల్లెలూయా. దేవుని నామమునకు స్తోత్రం. కూడి వచ్చిన ప్రతి ఒక్కరికి కూడా వందనాలు. హల్లెలూయా. బిగ్గరి హల్లెలూయా. సామెతలు 11వ అధ్యాయం 2వ వచనం చదువుకుందాం. సామెతలు 13:2. నోటి ఫలము చేత మనుష్యుడు మేలు అనుభవించును, విశ్వాసఘాతకులు బలాత్కారము చేత నశించుదురు. మొదటి వచనం. తండ్రి శిక్షించిన కుమారుడు జ్ఞానం గలవాడగును, అపహాసకుడు గద్దింపునకు లోబడడు. చిన్న ప్రార్థన. పరిశుద్ధుడానికి వందనాలు, స్తుతులు, స్తోత్రాలు చెల్లిస్తున్నాం. నీ వాక్యం ద్వారా మా అందరితో మీరు మాట్లాడి సహాయం ఇచ్చాము. యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి. హల్లెలూయా. బిగ్గరగా హల్లెలూయా. హల్లెలూయా. దేవుని నమ్ముకోక ముందు ఉండే శ్రమలు వేరు, దేవుని నమ్ముకున్న తర్వాత ఉండే శ్రమలు వేరు. బిగ్గరగా హల్లెలూయా. నాకు ఎవరైనా చేసిర్రు కావచ్చు అని కొంతమంది దేవుని నమ్ముకున్న బిడ్డలు అంటారు. అనద్దు అట్లా. హల్లెలూయా. దేవుని నమ్ముకోకముందు ఉండే శ్రమలు వేరు, నమ్ముకున్న తర్వాత ఉండే శ్రమలు వేరు. ప్రభు ఏం మాట్లాడుతుందంటే, నోటి ఫలము చేత మనుషుడు మేలు అనుభవించును. దేవుడు నీకు మేలేయాలంటే, ప్రతి విషయంలో చేయాలంటే ఈ నోటిని పరిశుద్ధంగా కాపాడుకోవాలి. హల్లెలూయా. ఒకవేళ ఈ నోటిని పరిశుద్ధంగా కాపాడుకోకపోతే దేవుడు మేలు చేయడు. చెప్తుండాలండి. నా నమ్ముకున్న వాళ్ళందరికీ నేను చేస్తా అంటలేడు. నా దగ్గరికి వచ్చి ఎవరైతే నా మాట వింటారో అలాంటి వారికి మేలు చేస్తా. బిగ్గరగా హల్లెలూయా. చాలా మంది డాక్టర్ దగ్గరికి వెళ్తారు. అందరికీ మందులు పనిచేస్తున్నాయా? పనిచేయి. కొంతమంది పని చేస్తే కొంతమంది పని చేయి. ఆ దేవుని కృప ఉంటేనే ఆ మందులు పనిచేస్తాయి. మనం హల్లెలూయా. తండ్రి శిక్షించిన కుమారుడు జ్ఞానం గలవాడగును, అపహాసకుడు గద్దింపునకు లోబడడు. ఎందుకు మనకు ఈ శ్రమలు, ఎందుకు శిక్షలు అంటే మనము నోటి మాట ద్వారా పడిపోతున్నాం. హల్లెలూయా. మనకు తెలియకుండానే కొన్ని తెలిసి చేస్తున్నాం, కొన్ని తెలియక చేస్తున్నాం. ఏదైతే తెలియక చేస్తావో దేవుడు క్షమిస్తాడు. నా బిడ్డ తెలియకనే చేస్తుండు. నువ్వు తెలిసి తప్పని తెలిసి కూడా అట్నే మాట్లాడినావు అనుకో, శిక్ష వస్తుంది. హల్లెలూయా. శిక్ష వచ్చిన తర్వాత మనకి ఏమవుతుంది? దేవుని భయం ఉంటుంది. ఇప్పటి నుంచి నువ్వు ఎప్పుడంటే వింటానయ్యా, దేవుని జ్ఞానం వస్తుంది, దేవుని బుద్ధి వస్తుంది, సెట్ అయిపోతాం మనం ఇక. హల్లెలూయా. బిగ్గరగా హల్లెలూయా. హల్లెలూయా. శిక్షలు ఖచ్చితంగా రావాలి. శిక్షలు వచ్చినప్పుడు మనకు దేవుని భయం ఉంటుంది. లేకపోతే దేవుని భయం ఉండదు. హల్లెలూయా. బిగ్గరగా